అన్నమయ్య జిల్లాలో బర్డ్ ఫ్లూ సోకింది. కర్ణాటక సరిహద్దుల్లో ఉన్న ఈ జిల్లాలో గత కొన్ని రోజులుగా కోళ్లు మృతి చెందుతున్నాయి. ముఖ్యంగా నాటుకోళ్లు మరణిస్తుండటంతో రైతుల్లో ఆందోళన వ్యక్తమవుతుంది. మదనపల్లె, తంబళ్లపల్లె, పొంగనూరు నియోజకవర్గాల్లో కోళ్లకు ఈ వ్యాధి బాగా సోకినట్లు తెలుస్తోంది. సదుం మండలంలోని పుత్తవారిపల్లె, అమ్మగారిపల్లె, కంబవారిపల్లె గ్రామాల్లో ఇటీవల పెద్ద సంఖ్యలో నాటుకోళ్లు మరణించాయి. దీంతో పశుసంవర్ధక శాఖ అధికారులు కోళ్ల నమూనాలను భోపాల్ NIHSAD ల్యాబ్కు పంపారు. ఈ కోళ్లకు బర్డ్ ఫ్లూ సోకినట్లు నిర్ధారణ అయింది. బర్డ్ ఫ్లూపై వదంతులు, అసత్యాలు ప్రచారం చేయవద్దని అధికారులు హెచ్చరిస్తున్నారు. మదనపల్లిలో కంట్రోల్ రూమ్ ఏర్పాటు చేసినట్లు కలెక్టర్ నిశాంత్ కుమార్ పేర్కొన్నారు. సగం వడ్డిన కోడి మాంసం, గుడ్లు తినవద్దని అధికారులు సూచించారు. పొరుగురు ఉన్న చిత్తూరు జిల్లా కార్వేటి నగరం మండలంలో కూడా కోళ్లు మరణించాయి. అన్నమయ్య, చిత్తూరు జిల్లాలో పక్షులు, కోళ్ల అకస్మాత్తు మరణాల నేపథ్యంలో అన్ని రకాల ముందస్తు జాగ్రత్త చర్యలు తీసుకున్నట్లు अधिकारियों తెలిపారు। हज 2026 की रजिस्ट्रेशन का हो गया है आगाज। हिंदुस्तान भर में मकबूल इदारा वजारत अखिलियती उमूर से मंजूर शुदा अल आजम टूर्स एंड ट्रैवल्स आपके सफर को बनाए आसान। बुकिंग जारी है। नॉन शिफ्टिंग पैकेज के अलावा कैटेगरी ए और डी के जरिए रखते सफर बांधने की दी गई है सहूलत। मुकम्मल पैकेजेस की जानकारी के लिए मुलाकात करें। फोन पर भी मालूमात हासिल कर सकते हैं। अल आजम टूर्स एंड ट्रैवल्स, ट्विन सिटी कॉम्प्लेक्स, JN रोड, एबिट्स, हैदराबाद। मुकद्दस फरीजा और आसान तरीका, रिश्ता भरोसे का। अल आजम टूर्स एंड ट्रैवल्स।